Tabukni corona tongkhoro hasteni sak hamnogo thwini kisa wngmano subukna bagwi kwbangma samung bwtang yago nakha hasteni sak baithang muchungwi samung tangnai motha. Abono rwksawi koktisalo Agartala Gate chomoni ganani Blood Mouth Club ni jugalma bai hodani khlaitano khlaina tei osa mwtaini bedek wngwi kaisa thwi rimung sibir songchajakha. A thwi rimung sibiro nokraiphang wngwi manjakha hasteni montri okra Biplab Kumar Deb. A salni pandao kok sana thangtani montri okra sakha, corona tongkhoro hasteni haphung bai baksa bangra bai bangra kwthaui hasteni kwrwi chukya lukurokno chubachu khlainai club rokno bolaikha. Bo teibo sakha, omo hai thaio thangwi sokaikha, keboni nogo bemar tongkhe bini bagwi oxygen cylinder twlangwi nukhungni borokrokni ganao bachaui bo mano hwnwi bo bolaikha a salo. সেই বিষয়গুলো এখানে তুলে ধরেছিলাম যে করোনা পরিস্থিতির সময় blood mouth club কীভাবে মানুষের পাশে দাঁড়িয়েছে। আমি সমস্ত ক্লাবগুলির প্রতি আহ্বান করেছিলাম যে রাজ্য সরকারকে এবং সমাজ ব্যবস্থাকে সুদৃঢ় করার জন্য এবং করোনা পরিস্থিতিতে ক্লাবগুলি যেন তাদের ভূমিকা পালন করে। আমি অত্যন্ত খুশি হয়েছি আজকে শুনে যে blood mouth club এই কাজগুলো পুঙ্খানুপুঙ্খ সুদক্ষতার সঙ্গে বিভিন্ন সংস্থার মাধ্যমে ছোট ছোট দল করে সেই কাজগুলো করতে সক্ষম হয়েছে। আর সবচেয়ে আনন্দের বিষয় যে কমসে কম এই জায়গায় পর্যন্ত পৌঁছে গেছে যে অক্সিজেন সিলিন্ডারও রাখার ব্যবস্থা ও ডাক্তারদের পরামর্শ নিয়ে যদি এমন কোনো সিরিয়াস ঘরে কোনো পেশেন্ট থেকে যান, তো তার পাশে দাঁড়ানো। অক্সিমিটার থাকা, সেটা রাজ্য সরকারের মাধ্যমে ব্যবস্থা রয়েছে, কিন্তু অক্সিজেন সিলিন্ডার রাখা, তাতে ক্লাব কর্তৃপক্ষের সকারাত্মক এবং মানুষের পাশে দাঁড়ানোর মানসিকতার বহিঃপ্রকাশ। বন্ধুরা, করোনা শুধু ত্রিপুরা রাজ্যেই নয়, সমস্ত দুনিয়াতে রয়েছে। আলোচনার সময় বন্ধুরা, রক্তদান শিবির করার জন্য নতুন কোনো বিষয় নয়। স্বতঃস্ফূর্তভাবে রক্তদান করা, এটা ত্রিপুরার সমাজ ব্যবস্থার মধ্যে বহুকাল ধরে প্রতিষ্ঠিত হয়ে আছে। কিন্তু